হে? তুই অনো আইয়া রাজনীতি কররে, অনো আইয়া তুই রাজনীতি, আমার অনো রাজনীতি খাটে নি তোর? ব্যাগ একটা ল, লইয়া আমার বাড়ি থাকি বারো, বাড়ি থাকি বারো। ই বাড়িত তোর জাগা নাই, বুঝছত না নি? ফরাই দিতে, এনে ফরাই দিলেই বালা টিকে। এ বাবাজি, ইটা কিতা আলোচনা করছো তুমি? এ বাবা, ইটা কিতা শুরু করলা? তাই ই বাড়িত থাকো, সমস্যা কিতা? সমস্যা তোর নাই, সমস্যা আমার। আমার সমস্যা আমি জানি। তুই তো মাত মাতছ না, রোগা ছিড়ি নিব তো মাত মাতিস নাই। বাড়িয়ে যা, বাড়িয়ে যা, তুই আমার বাড়ি থাকি। আমার বাড়িত তো জাগা নাই, জামাই বাড়ি খাইয়া একবারে ফুচি আইছে না নি, অখান খাইতায়, পারতায় নায়, পারতায় নায়। যাইতে কি অইবো? যাইতে কি অইবো? ফুজিরে ইলা বার করিয়া দিও না রে বা। কিতা? ও ফুজি গিয়া থাকতা কইবা, ফুজি গিয়া থাকতা। গাছতলাত থাকবা, গাছতলাত থাকবা ফুজি, ফুজির ঘরে কুনু জাগা নাই। ফরাই দিতায় আইছো না নি? ও ভাইসাব, আমার জামাইর বাড়ি আমার জাগা অইছে না। এখন যদি আমার বাপর বাড়ি থাকিও আমারে বার করিয়া দিলাও, আমি কই যাইমু, কই থাকমু? তুমি কও। তুই কই যাইবে তুই জানোস? কইবরো যা আর শ্মশানো যা, যেছাখানো যাগি। আমার বাড়িত তোর জাগা নাই, সাফ সিধা কইয়া দিলাম। এ বাবাজি, ও কিতা কও তুমি? তাই শ্মশানো গিয়া থাকতা, কবরস্থানো গিয়া থাকতা। আমার ফুজি যদি বাড়ি থাকি যাইন গি, আমি থাকমু কিলা? ভাইসাব, আমি যদি ই বাড়ি থাকি বারইয়া যাওয়া লাগে, তে ফরাইজ ফরাইজ যখন কররায়, তে আমার ফরাইজ আমারে বুঝাইয়া দেও। এই অলক্ষীর অলক্ষী, ফরাইজ খাইতে, ফরাইজ নি খাওয়াইলিমু বাগ করি, গেলে নি আমার চকুর সামনে থাকি বারইয়া, না কিতা করতাম, না ধাক্কা মারি বার করি দিতাম তোরে আমি। এরে, তুমি ইতা কিতা শুরু করলায়? গাঁওর মানষে হুনলে নু ছি ছি দিবা। ও আব্বা, ফুজি আমরার বাড়িত থাকলে তুমার কিতা এমন সমস্যা? আমি তো কুন্তাও বুঝরাম না। সমস্যা তো তুমরার নায়, সমস্যা অইলো আমার। এই কলঙ্কিনী, এই কলঙ্কিনী যা করে, ওগুলো, ওগুলো, ও ভাই আয়, ও ভাই আয়। যা, বাড়ি যা, বাড়ি যা, বাড়ি যা। কিতা বলে এটা কি? আমি বাড়ি থাকি বারইয়া যাইরাম গি। কিন্তু একটা কথা মনো রাখিও, যাইবার আগে আমি তুমারে অভিশাপ দিয়া যাইরাম। তুমার জীবনে লাল বাত্তি জ্বলিয়া থাকবো। এ, বুঝি। তুমি ইতা কিতা শুরু করলা? গাঁওর মানষে কিতা করলা? ও বুঝি। ও ভাই, যাও, ভাই, যাও। দেখো, কোন অবস্থা দেখো। আমি কিতার লাগি বিয়া করছি আমি জানি। ইগুলো থাকলে আমার ফুড়িরে নষ্ট করিলিবো, ফুয়ারে নষ্ট করিলিবো। তুই বেশি বেশি বুঝোস। ইকে ফরাইজ চায় তো জানি। আসল ছাড়া তাই বাড়ি আইছে। আসল ছাড়া তাই বাড়ি দিছি আমি। এর লাগি তো গর্দনাত পড়ে দিছি বলে। বাবা, ফুজি এখন কই গিয়া থাকবা কও চাই? রাস্তা রাস্তায় ঘুরাইবা, বন্দে বন্দে ঘুরাইবা। আটো, আটো, কইছি আটো। ও কিতা কও, বাগানের বুয়া? তাই রাস্তাঘাটে, রাস্তাঘাটে। এরে। ভাই, তুমি তুমার বাড়িত আমারে থাকতে দিলায় না। আমারে তো ই বাড়িত হক আছে। আমার বাপর সম্পত্তির মাঝে তুমি আমারে থাকতে দিলায় না। আমিও দেখমু নে, আল্লায় তুমারে কিলা বালা রাখইন। আমি অভিশাপ দিয়া আইলাম, আল্লায় তুমার লাল বাত্তি জ্বালাইবা। ও নি, এই ইলা নিরস আল্লাহ খান আটলে অইবো নি গাঁওর মাঝে? একটু গান টান দো, হুনি দে, মন খান জুড়াই দে। গান কিতা ধরতাম ভাই, কুনু মন টন বালা নাই, মন টন ফুর্তি। আচ্ছা, মনো কর বাড়ি জিন্দিগি গান গা। গান অইলো অলা হান। আমি বাড়ি বাসরিয়া। বাদর খান ভুলি গেছি। আমিও তো পারি না। ওই ভাই। আমি পারি ওখান। বাসি দে মোর প্রাণ প্রিয়া। প্রিয়া। ওই, ওলা। প্রিয়া, তুমি আরে। কই যাও? ঘটনা কিতা? বুরু মিয়ার বইনে রাস্তা বায় কান্দি কান্দি ছুটিছে, ঘটনা কিতা? কও চাই। আর কইও না রে বাবাই, আমার জামাইর বাড়ি থাকি আমারে বার করিয়া দিলাইছইন। আইছলাম ভাইর বাড়ি, আমার বাপর সম্পত্তি আছে, আমার হক আছে, কিন্তু আমার ভাইও আমারে রাখছে না, আমারে বার করিয়া দিলাইছে। আমিও আমার ভাইরে অভিশাপ দিয়া আইছি, যাতে তান কুনুদিন সুখ শান্তি অয় না। এখন আমি কই যাইতাম, কই থাকতাম, একমাত্র আল্লায় জানে। ও মানে, হৃদয় বিদারক ঘটনা। ওই। কুনু মতে ইটা সহ্য করা যাইতো না। কুনু সমস্যা নাই, আমার লগে আমার বাড়িত যাইবায়, আমার বাড়িত থাকবায়। কিতা? কিতা? তোর ফালং ভাঙ্গা, দরকার আমি বিয়া করমু, আমার বাড়িত নিমু। হে? আমি বিয়া করমু, আমার বাড়িত নিমু। হে? না রে বাবাই, আমার লাগি তুমি তাইন মাইর করিও না। আমি তুমাতান কেউর বাড়িতও যাইতাম নায়। দরকার অইলে আমি রাস্তাত থাকমু নে। ওয়াল্লা, ও কিতা কইলায়? ও কিতা কইলায়? আমার বাড়ি সারা খালি পড়ি রইছে। হে, তুমি আমার গাঁওর একজন মানুষ। হে, তুমি বুরু মিয়ার বইন, আপন বইন। বুরু মিয়া জাগা দিছইন না, কিতা অইছে? আমার বাড়ি থাকবা। মানিক, আগুয়াইস না। আমার বাড়ি থাকবা, সমস্যা নাই, কুনু সমস্যা অইতো না, রাস্তাত থাকতা কেনে? কিতা মারাস, কিতা কস? কিচ্ছু বুঝস নি কইছে? তুই বাটুয়া বেটা, পালং এখান ভাঙ্গা যে কই তুই হুনস না নি কান? লড়কড়া বচ্চাতি দুইজন বইলে ফুটুত্তি পড়ি যাইবা, এলা মাত। আবার তুই লাম্বা মাতস। আমার কিতা আল্লায় কম উম দিছে নি রে? আমার কিন্তু আল্লায় কম উম দিছে না। তুমার লাখান দুই তিনজনরে আমি খাওয়াইতাম পারমু। ও ভাই অকল, আমার লাগি তুমিতাইন আর মাইর করিও না। আমার কেউর করুণা লাগতো না। আমার আল্লাহর উপরে ভরসা আছে, আমি রাস্তাত থাকমু। না, না, রাস্তাত থাকতায় কেনে? বুঝো, আমার কথা বুঝো। ভাইয়ে বার করি দিছইন, জামাই বার করি দিছইন, সমস্যা নাই। আমরা আছি গাঁওর মানুষ, কিতারে মানিক? গাঁওর মানুষ হিসাবে আমরার তো একটা কর্তব্য আছে না নি? উপকার করার তো একটা কর্তব্য নাই নি? তুমি কিলা রাস্তায় রাস্তায় থাকবায়, রাস্তায় রাস্তায় ঘুরাইবায়? কিতারে মাতস না দেখি? মাততাম কিতা? তুই যখন আমার বন্ধু অইয়া রাজি অই গেছস গিয়া, আমি না করমু নি, তোর কথা ফালাই দিমু নি আমি? আমি আমার বাড়িত লইয়া যাইমু, তুই আগুয়াইয়া দিবি, অসুবিধা কিতা? মিলিয়া মিশে যাইমু। এরে, উবাউক্কা, ই তো দেখা যায় আমার লাগি আপনারা দরবার করি মরবা। না, না, কিওর দরবার? কিওর দরবার রে? কিওর দরবার? আমার বাড়িত লইয়া যাই। কিওর দরবার? আমার বাড়িত নিমু। না রে বা, আমার বাড়িত নিমু। আমার বাড়িত নিমু। তোর রে বা, আমার বাড়িত লইয়া যাই। ও, তোর লাগি বেটা। তোর লাগি। তোর লাগি বেটা, ময়না আচ্ছাড়া অইছে। তোর লাগি আচ্ছাড়া অইছে, আমার লাগি নায়। মাথা ঠান্ডা কর রে পাগল, মাথা ঠান্ডা কর, মাথা এই বেটা, তুই যে কইলে আমার পালং ভাঙ্গা, তুই গিয়া দেখছস নি এখন? আরে বাবা, একটা কথার কথা কইছি যে তুই লাম্বা অইয়া তোর দাম বাড়াইলে আমার একটা ওজন আছে না নি? এরে, গাঁওর মাইনষে তোরে এমনে বর্গা মানিক কইন না, তোর কামে কই। ভাই, তোর কিচ্ছু না, আমি কই, তোর পাও খানো ধরি। তুই আমারে অন্তত বর্গা মানিক কেন কইস না বে? অখান তা কইস না। আর যেতা ক, মানষে হুনলে কিতা কইবো? তে কিতা কইতাম? তক্তা মানিক কইতাম নি? খুশি অইবে নি? এই, তুই তো এখন এমনি এমন আর বানাস কিতার লাগি? এই, এই, আত থাকি হাকি গেল গি উড়িয়া। তুতা ইখান কিতা অইতো? সুন্দর অইতো না। মিছা কথা করার লাগি। তুই না সেচ্ছিলাই কিতার লাগি? ই সময় আমার লগে বাইল দিলে তো মনে কর বাট ফাইলাই নি। অইছে বর্গা। আবার বর্গা কয় দেখিস। ওটা গুরু, জি। এখন কথা কই রে। গাঁওত মানষরে বালা ইলা মাতাইবায় রে, তোর লগে বেজাল জাল করিও না। বাবার একটা নাম ডাক আছে, বুঝছো না? জি আব্বা, আপনে যেলান কইছইন ওলান সুন্দর অইয়া চলমু, দোয়া করবা আমার লাগি। এ সুমাইয়া, কিতা অইছে? কান্দছ কেনে? আর কউক্কা না চাচা, জামাইর ঘর তো আর করতে পারলাম না। আইছলাম বাপর বাড়ি, ভাইও বার করিয়া দিলাইছইন, আমারে আশ্রয় দিছইন না, সম্পত্তির লোভে। তাইন মনে করছইন আমি যদি থাকি, আমার সম্পত্তির ভাগ দেওয়া লাগবো। এখন আমি কই যাইতাম, কার বাড়ি আশ্রয় লইতাম? হায় রে বুরু মিয়া রে, আল্লায় সইতা নায়। ও আব্বা, তান যুদুন থাকার সমস্যা, খানির সমস্যা, তে আমরার বাড়ি নিলে কিতা অয়? না, না, আমি কেউর বাড়ি ঘরে যাইতাম নায়, আমার কেউর আশ্রয় দরকার নাই। আল্লায় আমার দুই চউখ যেবায়দি নিবা, ওবায় যাইমুগি। আমার কপালো যেখান আছে, ওখান আমি মানিয়া নিমু। ও বেটি মাই, ইলা কইলে অইবো নি? তুমি বারা বারা থাকতা কেনে? তুমার বিপদ মানি আমার বিপদ। তুমি আমার অনো থাকো, কুনু সমস্যা নাই গো মাই। জি না চাচা, আমি চাই না আমার দায় আপনারা ঝামেলাত পড়ইন। আমার চউখ যেবায় যায়, ওবায় যাইমুগি আমি। আব্বায় যখন কইরা, আব্বার কথা ফালাইন না জানু, থাকলে কুনু সমস্যা অইতো না আমরার। না গো মা, ইলা কইলে অইবো নি তুমি? তুমি আমার বাড়িত যাও। এ ফুরু, লইয়া যাও, সেই রে। আমার বাড়িত লইয়া যাও, আমি বাজার লইয়া যাও। যাও গো মাই। দাও। ও নও ছাত্রী। এ রে। আরেকটা কথা। কও ভাই। সুমাইয়া কই গেল একটু তুকাইয়া তাকাইয়া দেখিও, আমার কিন্তু ভাল লাগে না। এই, কইলাম যদি ইগুর মাত মাততে না, ইগুর মাত করে তুমরার মুখে দিয়া, হে? হায় রে হায়, তোরে বুঝছো তুই বাড়ি আইতে, বাড়ি আইতে মারি দিব কইলাম। এরে বাবাজি, পুঁজি ছাড়া যাইতাম পারি না বাবাজি, আনিলাই গিয়া। কিতা কইলে? এ রে, এই, এই, কইছি না নি? এ মারতাম না কিতা? তোরে সহ, তোরে সহ মারি দিব। কইলাম নু, ইগুর মাত আমার বাড়িত মাততায় পারতায় নায়। আইজ থাকি নিষিদ্ধ করি দিলাম। ওগুর মাত মাতরায় নি, দেখরায় নি। ও তোলানোর মাঝে তাই ইয়া ফরাইস তুকায়। জামাইর বাড়ি খাইয়া আইছে, আমার বাড়িত থাকতো কিতার লাগি? কিতার লাগি আমার ফুড়ি নষ্ট করতো, তোরে নষ্ট করতো। এ বাবাজি, তুমারে কুনতা কই আনলো, খালি তুমি খালি মারো। কেনে ভাই ইতা করো? এই, মারির দেখছত কিতা? মারির এখনো দেখছত না, তো বাড়ি আইতে, বাড়ি আইতে তোর মাথা উঠে আমি মারি নিমু। ও আব্বা, আমি একটু সুমাতার বাড়িত যাইরাম। যাও, যাও সুমাতার বাড়ি, বালা বালা দেখিয়া যাইও, যাও, যাও। ই বালা, বুঝছো না নি? হিবায় যাওয়া বালা না, হিগুরে তুকাইয়া লাভ নাই। যাও, ইয়ারে, তোরে আমি বাড়িয়াইতে বাড়িয়াইতে, বুঝছো, তুই মাথা উতা ফাটাই লিতাম। বুঝলাম না রে বাবাজি, ফুজি এমন কি দুষ করছইন বা তুমি গারো ধরিয়া বার করি দিলাইলায়? ও আয়নারে দিলায় রে বা, সুমির বাড়ি যাইবার লাগি। আমারে দিলাও রে বা, আমি আমার ফুজিরে তুকাইয়া আনি রে বাবা। কিতা কইলে? যাই রে বাবা। এ রে, ও ভাই আয়, ও ভাই আয়, ও ভাই আয়, ও ভাই আয়, ও ভাই আয়। এই বুড়া, ও বুড়া, তোরে কইছি না নি? তোরে কইছি না নি, ইগুর নাম লইতে না, মেলাস কিতার লাগি, মাথা ফাড়ি লিমু। আমি আর শান্তিতে থাকতাম না, আমার অশান্তি আরম্ভ অই গেছে। ইগুলো তাহলে মনে হয় আমি মরি যিমু। এরে, তোরেও দুই তিনটা দিতাম, আলে কর। ইগুর নাম লইবায় না। হায় রে হায়, তাই হরাই দিত, হরাই দেই তাই রে। ওই, আমি ফুজিরে আনা দিলে তান কিতা সমস্যা গো? বুঝোস না নি রে বাবা, ও ফরাইছে চাইছে, এর লাগি তানু ধরিছে, অখানর লাগিও তো সব সমস্যা। আমি একদিন তোমায় না দেখিলে। এরে, আমার পথ ছাড়উক্কা, আর নায় আমি চিল্লানি দিমু। না, না, চিল্লাইবায়, চিল্লাইবায়, চিল্লাইবায়। পথ ছাড়মু তো, পথ ছাড়মু, সোনা পাখি, ময়না পাখি, পথ ছাড়মু তো। কিবা কইছো? তোমার মুখের কথা না শুনিলে। এরে, আমার আত ছাড়উক্কা, আর নায় ভালা অইতো না। আমি মানুষ দলা করমু চিল্লাইয়া। চিল্লাইয়া মার্কেট পাইতায় নায়, কুনু লাভ নাই। চিনো তো, আমি বর্গা মানিক আর আতর আলী। কুনুদিন তুমরার আশা পূরণ অইতো নায়, ই আশা ছাড়ি দেও। গাঁওর মানষে সব জানবা। জানতাও তো, জানতা তো আমরা চাইও। আস্তা গাঁওর মানষে জানতা, মানিকে আর আতরে সর্বনাশ করছে। সর্বনাশ করছে। অউ চেয়ারা লইয়া ঘুরাইও গাঁও, দেখমু নে কিলা ঘুরাইবায়, দেখমু নে। এরে, আমারে ছাড়ি দেও, ছাড়ি দেও রে মা। এই, ইনো কি গুণ আছে? ও আতর আলী আর মানিকে আমারে প্রত্যেকটা দিন রাস্তাঘাটো বিরক্ত করে। আমি যে কিলা রাস্তাঘাটো চলতাম। ইতা করা, ইতা করবা। এই, চড় মারলে না কেনে ইতারে? মরতাম নি তারার গাত আত দিয়া? এমনেও দূরে দূরে থাকিও বাঁচতাম পাররাম না। অইছে, আর তুই চিন্তা করিস না, ইতারে আমি দেখরাম। অখন চল আমার লগে, আয়। আমিও তো কই, তাই জামাই বাড়ি ফালাইয়া বাড়িত আইছে কিতার লাগি? ফরাইজর লাগি। তুই ফরাইজ খাইতে? বুরু মিয়ার কাছ থাকি ফরাইজ নিয়া তুই কতদিন খাইলি বে? অত সুজা নায়। যেছা বায় যা, যেছা বায় যা, দিছি, দিছি বার তোরে বার করিয়া। ভাইর বাড়িত আইয়া, ভাইর বাড়িত ন তুমি ফরাইজ মারাইরায়। অত সুজা নায়, অত সুজা নায়, অত সুজা নায়। কিতা বা বুরু মিয়া, কার লগে একলা একলা মাতো? একলা একলা নায় রে বো ভাইসাব। মাতরাম কার লগে? আমার কপালর লগে, বুঝছো না নি? হকল মরা বাইয়া যায় আর হুদ্দারে ছইয়া যায়। কেগু মরলো বা? একটু বুঝাইয়া কও চাইন। আর কার কথা কইতাম? ও আমার ডাইনেদি বাউয়েদি যেতা, বুঝছো না নি? ও তার কথা কইরাম রে ও ভাই। আচ্ছা, ইতা বাদ দেও, তুমার বইন যেন সুমাইয়ারে বিয়া দিছলায়, সংসার ঠিক মতো করের নি? কিতা কইলায়? আমার বইন? আমার বইন বলতে কুন্তা নাই। সুমাইয়া নামে কুনু ফুড়িনও আমি চিনি না, কুনু বইনও নাই, কুন্তাও নাই আমার। ইতা তুমারে কে কইলো? ইয়া আল্লাহ, তুমার একমাত্র বইন, তুমি অস্বীকার করিলাইলায়। ই কিতা কও? আমার একমাত্র বইন কিতা? আমার বইন নাই। কিওর আবার বইন? ইতা আমি ভালা রকম জানি বইন, হি? জামাই বাড়ি খাইয়া আমার বাড়িত আইছে কিতার লাগি? ফরাইজর লাগি। ও টানিয়া ফরাইজটা তাই নিতো গিয়া, আর ফরাইজটা তাই ভোগ করিলিতো। অত সুজা নায় বুরু মিয়ার গেছ থাকি ফরাইজ নেওয়া, আমার কুনু বইন নাই। ডাইরেক্ট, ডাইরেক্ট কইরাম আমার কুনু বইন নাই। তুমি কিতা কও আমার বইন? আমার বইন নামে কুন্তা আছে নি? আচ্ছা, ফরাইজ তো তাইর হক, যেখান তাইর অয় তাইরে বুঝাইয়া দিলাও। মার্ডার করিলিমু, মার্ডার করিলিমু। কিতা দেওয়া দেওয়ি ফরাইজ? কুনু দেওয়া দেওয়ি নাই, বুঝছো না নি? এর লাগি তো বাড়িত তনে বিদায় করি দিলাইছি। খুব ভালা করছো, নেকির কাম করছো, এই ফল পাইবায় তুমি। ওই, ওই, ই ফল আমি পাইমু, ই ফল তো সারা জীবনউ পাইরাম। ফরাইজ দিলাইতাম তাইরে, তাইরে বাড়িত উঠতে দিতাম নায়, সিটে ঘাটে তাইরে রাখতাম নায়। আমার নাম বুরু মিয়া, এমনে বাঁশ হারাই না, বাঁশ ঠিক মতো হারাই। ইবার বাঁশ হারাইমু দেখবায়নে, বইনে ফরাইজ নিতা। কান্দো কেনে? কান্দিয়া কুনু লাভ নাই। কপালো যেখান আছে ওখান অইবো। আমি এমন এক অসহায় মানুষ, না জামাইর বাড়ি জাগা অইলো রে ভাই, না বাপর বাড়ি জাগা পাইলাম। আমার ভাইও আমারে বার করিয়া দিলাইলো ঘর থাকি। কান্দিয়া কুনু লাভ নাই। আল্লারে কও, সবতার মালিক অইলা গিয়া আল্লাহ। অয়, একমাত্র আল্লাহর বাঁচাইয়াউ তো এখনো জীবিত আছি। হুনো, নিয়তি বড় কঠিন, মাইন্না নেওয়া লাগে। আর যেজন তুমার কুনুখানো জাগা অয় না, আমরার বাড়িত তুমার জাগা থাকবো। ইখান আমি জানি, তুমার লাখান, তুমার আব্বার লাখান বালা মানুষ আছইন দেখিয়াউ দুনিয়াটা এখনো আছে। তুমি যেজন কুন্তা মনো করো না, তে তুমার অততা জানা বাদেও আমি চাই তুমার লগে সংসার করতাম। তুমি রাজি নি? তুমি কিতা কইরায় বুঝরায়? সমাজে ইটা মানিয়া নিবো নি? সমাজর কিছু মানুষ বালার দিকে থাকইন, আর বেশিরভাগ মানুষউ খারাপর দিকে থাকইন। আমি কই, সমাজে কিতা কইলো না কইলো আমার ইখান দেখার বিষয় না। আমি তুমার সব কিছু জানা বাদে আমি তুমার লগে সংসার করতাম চাই। অখন যেজন তুমি রাজি থাকো, তে আমারে কইতায়। আবেগে বউততা কওয়া যায়, কিন্তু সমাজ ছাড়া তো আর চলা যাইতো না। সমাজর বিষয়টা আমি দেখমু। কান্দস কেনে রে বাবা? আমার ফুজির লাগি, ফুজির লাগি রে ভাই, আমার উপরে আর ফুজি কই গেছে, কই থাকরা, কিতা খাইরা? ও ভাইসাব, তুমি কান্দিও না রে বা। ফুজির লাগি আমারও তো কষ্ট লাগের। আব্বায় কিলা ফুজিরে ঘর থাকি বার করিয়া দিলা কওছাইন? ফুজি অখন কই আছইন, কিতা কররা, কুন্তাউ তো জানি না আমরা। কিতা করতাম রে পুত? তুমরার বাপর মুখর সামনেও পানি যায় না, আমি আর কিতা করতাম? এ রে রে ভাইজি, তুমার কুন্তা করা লাগতো নায়। আমি না নি গিয়া আমার ফুজিরে তুকাইয়া বার করি আনমু। ও ভাইসাব, তুমি একলা যাইতায় কেনে? আমিও তুমার লগে যাইমু, আমিও গিয়া তুকাইমু ফুজিরে। ও, ওই, ওই, ওই। আইও তুই আমার লগে। এ, হুন, সাবধান। যদি তুমরার বাপে জানইন, তুমরার ঠেং ভাঙবা তো লগে আমারও ভাঙবা। এ ভাই, মকতছরে আর ইতারে পাই না। মকতছরে যেলা পারইন না নে, তান ফুজিরে তাইন তুকাইয়া আনবা। তুই তারপরে যাবার লগে। ওই, ওই। আমি তো সুমাইয়ার কুনুদিন খারাপ কিচ্ছু পাইছি না বা দেখছি না। আমি বুঝলাম না একটা জিনিস, তোর বাপে কিতা এমন পাইলা যে বাড়ি থাকি বার করি দিলাইলা? এরকম আর কি। ও বারবার হুনায় না নে তুমি। বাজিয়ে যে কইলা, ফরাইজ, ফরাইজ। ও ফরাইজ কিতা গো মাইজি? ইয়াল্লা মাবুদ, তোর বাপর ই জাগা সম্পদ যেলা হক আছে, সুমাইয়ারও অলা হক আছে, এর লাগি তো বার করি দিলাইছইন। ও, অখন আমি বুঝছি গো মাইজি, অখন আমি ভালা করি বুঝছি। এ রে, মকতছরর যত বুদ্ধি, অইলে প্রকাশ করইন না। ফুজির অখন তাইন আর হে, চিন্তা করি ফুজিরে বার করিলাইছইন না নে। ইখান আমি এবার দিতাম না, না। আয় আমার লগে যাই রে, আয়, আমি তোকে জানো, আয়। আয় আমার লগে, আয়। কিতা ঘটনা কি? কিতা? কুনু পাখি টাখি মরে না নি? এরে হুন, আতর আলী কুনু সময় উপাস যায় না। পাখি মরবো, তবে তুই তো ঝামেলা করিলা। আমি যখন শিকারর জাল পাতাই, তুই গিয়াও আতারাই দেস। জাল তুলা। না বে, কিতা লাগছে পাও। নিমু হারামি করিস না। তুই তো নিমু হারাম, ডাইরেক্ট একটা নিমু হারাম। ও ফট করি বদলি যাস গিয়া। এবানি। ও দেখ। মকতছররে তুই ম্যানেজ কর যেমনে পারস। বাকিটা আমার উপরে ছাড়। আয়, আয়। আরে মকতছররে তুই ম্যানেজ কর। আচ্ছা, ঠিক আছে। ওরে, ওই তো ভাইয়া। এ, মকতছর কিতা? আয়না কিতা? ঘটনা কিতা? কান্দো কেনে? কান্দো কেনে রে বা? আমরার ফুজি না নি? ফুজি বাড়ি থাকি আইছিল রে বা, ও বাজিয়ে না নি, তানরে খুজাইয়া বাড়ি থাকি বার করি। ইয়াল্লা, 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 মোটেও ঠিক অইছে না, মোটেও ঠিক অইছে না। না। ইটা তো খারাপ কাজ করছইন চাচা। না। ওই, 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 লাগিও না রে। ও! তারে সান্ত্বনা দে। না, না, ঠিক আছে, ঠিক আছে, এটা সন্ধান তো দেওয়া লাগবো, মকতছর। হুনি যা, হুনি যা। কিতা বা, কিতা? হুনি যা, ঘটনা হুনি যা। আরে মকতছর, আয়, আয়। ই কিতা? আপনে আমার আত ধরলা কেনে? আরে, আত ধরলাম কেনে রে, ময়না? আত ধরলাম কেনে? অখনে না আত ধরছি, এরপরে বাকিটা রইছে। আমার আত ছাড়ইন, আর না আমি চিল্লাইমু। ও ভাই! ভাইরে ডাকো আর হাইরে ডাকো, কুনু লাভ অইতো নায়। ই মানিকর আত তনে কেউ বাঁচাইতো পারতো নায়। ও ভাইসাব! এই, এই, তুই আমার বইনর আত ধরছস, ছাড়, ছাড়, ছাড় বলছি, ছাড়। এ রে, ও ভাইসাব, মানিকে না অয় ছাড়ি দিছে, কিন্তু আমি আতর আলীর আত থাকি, এ রে, এই, মারি ফালাইছি। এই, তুমরা কি করবে? কি করবে তুমরা বে? কিতা লাগাইলে বে তুমরা বে? হ্যাঁ? এইটায় আতো ধরিয়া টানে কেনে গো, খরাপ দুইটায়? কিতা কইতাম চাচা, রাস্তাঘাটো বারনি যায় না এই দুইটার যন্ত্রণায়, স্কুলেও যাওয়া যায় না, যেনো পাই অনো আমারে বিরক্ত করে। এরো চাচি, তাই যখন একলা থাকে, এর লাগি অতা করে, বুঝছো নি? আরে মখতসর যদি তাইর লগে থাকতো, খরাপর খরাপ অকলে আমার বইনর লগে লাগতা নায় নি, মুরকাইলিলাম নে সিধা। আচ্ছা, বুঝলাম রে ফুত, তুমার সাহস আছে। এখন তুমি তাইন দুইজন কেনে রওয়ানা দিছো? এরে ও চাচি, আমরার ফুজি নায় নি, বাড়ি থাকি বারইয়া আইছইন। আমরার বাজিয়ে নায় নি, তানরে বিদায় করিলাইছইন বাড়ি থাকিয়া। বুঝছো নি? ও আমি আয়নায় তুকানিত বারইছি রে, ও আমার ফুজিরে। কই যে গেলা ফুজি, কিতা কইতাম রে বাবাজি। আমার ফুজির লাগি নায় রে বা, আমার বুকর মাঝে কিতা করে রে বাবাজি, বুঝছো নি? আমার ফুজি খুব মায়ার ফুজি রে বা, নায় নি রে না? অয় রে বা চাচাজি, আমরার ফুফুয়ে আমরারে খুব বেশি মায়া করতা। তাইন বাড়ি থাকি বারইয়া যাওয়া গিয়ে আমরা শান্তিতে ঘরো থাকতাম পাররাম না। অউ আইছি বারইয়া তাইনরে তুকানিত। মখতসর, আয়না, তুমরা চিন্তা করিও না, আমি খবর পাইছি তুমরার ফুফু অলি মিয়ার বাড়িত আছে। ও চাচি, ই কিতা কইলায় বা? তে তো ফুজি কান্দাত আছে, আয়না, কিতা বে? ও ভাইসাব, চাইতা আছলা কেনে? আমরারে গিয়া লইয়া যাও। ই দুনিয়াত সন্তানেও মা লাগি, বাবা লাগি অত কান্দন কান্দে না, তুমরা যেলা ফুফু লাগি যেলা কান্দিরায়। আল্লায় তুমরারে বাঁচাইয়া রাখো। ও, এরে চাচি, দোয়া করি আমরার লাগি। আয়না, আয়, সকাল আয়, সকাল আয়, সকাল আয়। দেখো, কত বড় সাহস অলির। অলির গর্দনা আমি কাটি দিতাম নায় নি। এ কত বড় কথা আমারে কইছে। অলির ঘর অলি, এই, হে হুয়াগি অইছে। অলি মিয়া হুয়াগি অইয়া যাইবা কই? হে আমার বইনরে তার বাড়িত জাগা দিছে। কত বড় সাহস। তার কিলা অইলো? আরে, কিতা অইছে তুমার? কিতা অইছে? কিতা অইছে বুঝাস না নি? বুঝাস না নি? বুঝতে হাওয়ারি ফিরে বাঁচলাম। অউ যে আমরার নাহুমা, নাহুমা, বুঝছস না নি? অউ যে তুই রাখতে আছলে বাড়িত, বুঝছস? অগুরে জাগা দিছে অলিয়ে, অলিয়ে তার বাড়িত তো আগ্গা তাই পড়ের, অলিরে বলতে খাইলিলাম মনে, পারলাম না, পারলাম না আমি। ঠিক কাম করছো অলি মিয়া, অলি মিয়া তো খুব ভালা মানুষ। ভালা মানুষ, ভালা মানুষর উষ্টা দেই কপালো, হে কিওর ভালা মানুষ? বুরু মিয়া ভালা মানুষ, বুরু মিয়ার উপরে কেউ নাই, বুঝছস না নি? অলি, অত বড় সাহস, হে আমার বইনরে জাগা দিলাইলো বিনা স্বার্থে নি, অবশ্য স্বার্থে জাগা দিছে। আমার গেছে তো লাগের, হে কুন একটা স্বার্থে, তাই পরাই নিত্য তো সাল্লা দিয়া অজ্ঞান আছার মনে কয়। অত বড় সাহস অলি মিয়া। তুমার জীবনটা গেল মাইনষরে সন্দেহ করি করি। এরে, দুশমনরে তো মাইনষে ইলা বার করি দেয় না, তুমার বইনরে যেলা বার করি দিছো। এরে, দাঁতর ফাইর ফালাই দিমু সকল টিন। চাত্তিকি বান তোর ফিটিত ভাঙ্গিলাই। গেলে নি আমার চকুর সামনে থাকি? দেখা যায় তুইও যাইতে গিয়ে অগুলা খান। ওই, ওই, হাছা মাতলেও দুষ, অখন আমিও ভালা না। ওই, ওই, তুই ভালা নায় তো। তে ভালা কিলা থাকবে তুই? অগুর পক্ষে টান রে। বুরু মিয়া হিগুর পক্ষে যতকে টানুন, কুনুগুরে রাস্তা নাই। সব দিন ধরে লাল বাত্তি জ্বালাইবা, লাল বাত্তি জ্বালাইবা বুরু মিয়ায়। অত সুজা নি, অত সুজা নায়, অত সুজা নায়। বুরু মিয়ারে আঙ্গুল দেওয়া কিন্তু অত সুজা নি। বোর দুয়ার ভাঙ্গিলিতাম নায় নি আমি। ও জি, বুঝি গো। ও বুঝি গো, তুমি কিলান আমরারে একলা ফালাইয়া থুই আইলায়? কিতা করমু গো মাই, তোর বাপে তো আমারে বার করিয়া দিলাইলা, তুমরা বাড়িত থাকতে দিলা না। কি ঘটনাটা ঘটাইলা তোর বাপে? এরে গো বুঝি, ও বুরু বুরু গলর লাগি তুমি অলা আর আমরারে ফালাইয়া থুই আইতা আছলায় নি? বিনা দুঃখে আইছি না রে বাবা, আমি কত কষ্ট লইয়া আমার বাপর ভিটা ছাড়িয়া আইছি, একমাত্র আমি জানি। ও বুঝি, তুমি সবটা ভুলি আমরার লগে আইও রে গো, সব সমস্যার তো সমাধান অয়। ইলা যাওয়া যাইতো না, ই ঘটনা হুরুমুরু না, ইগু বউত বড় ঘটনা অইগেছে, ইগু বিচারর মাধ্যমে যাইতে অইবো। না রে বা দাদা, ইলা ইলা কইও না রে বা। আমরার বুঝিরে না নি, আমরা বাড়িত লইয়া যাইগি রে বা। বাদে তুমাতান বিচার তুমিতাইন করিও। মখতসর, তুই ব্যাপারটারে যত সহজ ভাবরে, অত সহজ নায় রে বাবা। তোর বাপরে তুই ভালা করি চিনরে না, আমি চিনি। তোর বাপ কত বড় গাড়তেরা। তাই ঠিক কথাউ কইছে, ইলা যাওয়া যাইতো না। কাইলকে বানই মিয়ারে লইয়া আমি তুমরার বাড়িত যাইমু, তখন বৈঠকর মাধ্যমে তাইরে তুমরা লইয়া যাইবায় নে। ওই, ওই, আব্বায় ঠিক কথা কইছইন, বৈঠকর মাধ্যমে ইগু সিদ্ধান্ত অইবো, আর না সিদ্ধান্ত অইতো না। ও মখতসর, অয় না, যেকটা অয়, সমাজর নিয়ম মানিয়া অওয়া ভালা। এরে বাবুজি, তুমারে ছাড়া না কাইল পর্যন্ত থাকতে আমরা দুইওগুর যে কষ্ট অইবো, বুঝছো নি? থাকতাম পারি না তুমারে ছাড়া। এ না, আঞ্জান অই যাবে, যাইতে না নি? বাদে নু বাজি আমারে বাইরে আইলে তখন তুলি নিবা। ওই, ওই ফুফু, সন্ধ্যা অই যার, আমরা যাইরাম গি। ইয়াল্লা, ইলা কিলা যাইবায় গি? এক ফুটা চা খাইয়া যাও। না রে গো বুঝি। এরে, আঞ্জা অই গেলে না রে বুঝি। আমি ডরাই গো, আন্দাজ অই গেলে আমি ডরাই। আমিও ডরাই। এরে, যাই রে গো বুঝি, যাই। এরে, খাই যাই গো, এরে, দাদা লইয়া যাইবা না আমার বুঝি রে, খাই, বুঝছো নি? আচ্ছা। যাই রে গো। আচ্ছা, যাও। আয়, আয়, আয়। খেয়াল করে যাইও। আইও, আইও। এ মানে, বিষয় কিতা বে? আয় না কেনে? আওয়ার তো কত অত সময়। রাইত অই গেছে রে, আন্দাজ। ও ভাইসাব, আমার যে ডর করে রে বা। এই, এই, চুপ, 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 চুপ। ওই দে, ওই দে, ওই দে, ওই দে, আইছে। ওই, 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 ওই। তুই মখতসররে বান্ধি লইবে। বাকি আমি সামলাইরাম। বান্ধিয়া তুই আইবে ফট্টারে। এই, আইতে দে, লুকা, লুকা, লুকা। এই ডর করে আমার। এই। এই, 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 না। কান্দিও না রে, তুমি কান্দিও না। বুরু মিয়া, কিতা বুঝলায়? যেমন কর্ম এমন ফল, নিজর বইনরে অস্বীকার করছলায়। ভাইসাব, আমারে আর শরম দিবা না। কর্মদোষে আমি তো আমার ফল পাইছি। আর কুন্তা নায়। এরে, ও বইনে, আমার ও বইনে আমারে অভিশাপ দিছে, ও বইনর অভিশাপ আমার লাগি গেছে রে ভাই। না রে, ও ভাইসাব, আমি নাকি অভিশাপ দিছি না। এরে, আমার গেছে লাগে তুমরা অভিশাপ না দেও, তুমরার আন্টি অভিশাপ দিছে। অভিশাপ দেওয়া লাগে না রে বা, অভিশাপ এমনে এমনেউ আইয়ো। ও আব্বা, আগে তো আতর আলী আর মানিকরে তুকাইয়া বার করা লাগবো। অয়, অয়, ইতারে কঠিন শাস্তি দিবার দরকার আছে। আর শাস্তি দিয়া কিতা করতো? আমার তো যা যাওয়ার, যা ঘটার ঘটি গেছে। ইতা কুনু আইলি বুনি। মানিক আর আতররে আমি অখনো খুন করি ফালাই দিলাম। এরে রে, এরে, ও।